好，𠊎係夢欣老師。運動對𫣆个身體非常个重要。今晡日呢，𫣆夢欣老師愛帶大家來跳尊巴有氧个運動。在運動之前呢，𫣆這兜愛先來暖身運動。第一隻暖身動作係頸椎伸展。你這兜个手放在頭那頂，輕輕地往旁邊拉緊，稍微停留3秒鐘。三、二、一，換片儕，共樣。三、二、一，非常好，要保持呼吸。第二隻暖身動作係肩膀，一、二、三、四、五、六、七、八，換片儕，一、二、三、四、五、六、七、八。下一隻暖身運動，手伸出來，放到頭那後尾，準備往旁邊。5秒鐘，五、四、三、二、一，換另一片儕。準備，停留5秒鐘。五、四、三、二、一，非常好。接下來，暖身運動係轉腰。準備哦，𫣆這兜个手放到前面，準備轉到後背，停留5秒鐘。五、四、三、二、一，回正，換另一片儕。五、四、三、二、一，非常好。接下來，𫣆這兜愛膝蓋抬起來，正愛企好來哦。準備，3秒鐘，三、二、一，放下來，換另一片儕，停好來。三、二、一，放下來。注意哦，如果站不穩的話，𫣆个手就放到這片，停留3秒鐘。換片儕，乜係停留3秒鐘。非常好。接下來，𫣆這兜就愛配音樂來動態暖身，跈等夢欣老師共下來運動哦。踏步，準備哦，往前走，一、二、三、四，後退，一、二、三、四，再一擺哦，一、二、三、四，抬膝。非常好哦，加上手，多一擺。還有一擺，輕輕跳起來。非常好，再來一遍，保持呼吸哦。往旁邊踏步，加上手，準備哦，手往上推，保持呼吸，往旁邊畫圓，非常好。再來一段哦，往前踩，輕輕跳起來。往旁邊，非常好，保持呼吸。非常好，大家表現得當好。暖身動作做忒之後，接下來，𫣆這兜就愛跈等夢欣老師來尊巴有氧囉。暖身做忒之後，接下來，𫣆就愛來跳尊巴有氧个運動囉。還記得上禮拜个動作係麼个無？這下，𫣆這兜來複習一下。準備囉！還記得無？𫣆這兜个腳，一、二、三、四、五、六、七、八。換片儕，二、二、三、四、五、六、七、八。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。第二隻動作係屎朏愛扭，還記得？一、二、三、四、五、六、七、八。二、二、三、四、五、六、七。換片儕，三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。再來一到哦，加上手哦，準備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。第二隻動作係轉臀，預備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七。換片，三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。再來一擺哦，複習上禮拜个動作。準備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。第二隻，準備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七。換片儕，三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。非常好。接下來，𠊎兜个動作愛繼續教下去。接下來，新个動作係踢腳跳開。準備哦，看老師个腳。一个時候，踢出去。二个時候，彈起來，踏轉來。再來一擺。一、N、二，一N二。第二擺，準備，開始。一加二。再來一擺哦。一加二。一加二。一加二。腳愛踢出去，再來一擺。準備，開始。一加二。三加四。五加六。七、八，跳開。再來一擺哦，看清楚哦。準備，開始。一加二。三加四。五加六。七加八，打開。過一擺，準備，開始。一加二。三加四。五加六。七、八个時候愛跳開來，八。接下來愛轉圈仔。一、二、三、四个時候，腳膝腿往上，四。換片儕，五、六、七、八。再一擺哦，轉圈仔个部分，預備，開始。一、二、三、四。換片儕，五、六、七、八。過一擺哦，準備，開始。一、二、三、四、五、六、七、八。非常好。接下來，𠊎兜愛摎兩隻動作共下做。準備，開始。一加二，三加四，五加六，七，八个時候愛跳開來，八。轉圈仔，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。續下來，換腳，共樣个動作，準備，開始。一加二，三加四，五加六，七，八个時候還記得無？愛跳開來，八。續下來，轉圈仔，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。非常好哦！𠊎兜過一擺，準備，開始。一加二，三加四，五加六，七，and八。一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。換腳，一加二，三加四，五加六，七，and八。換片儕，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。愛記得哦，腳抬起來的時候，肚屎愛收入去，看清楚哦。抬起來，放下來，抬起來，放下來，你兜个肚屎愛往內收緊。再來一擺哦，全部動作共下來做。準備，開始。一加二，三加四，五加六，七，and八。轉圈仔，一、二，肚屎收，四、五、六、七、八，二、二、三、四、五、六、七、八。換腳，準備，開始。一加二，三加四，五加六，七加八，轉圈仔。一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。非常好，續下來，𠊎兜愛配音樂來試試看啦。準備。準備哦。五、六，開始。一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，三、二、三、四、五、六、七，還有兩擺。三、四、五、六、七、八。再來一擺哦。準備。換腳了哦。準備。五、六、七，走。一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，三、二、三、四、五、六、七、八，盡後兩擺。五、六、七、八。非常好，恁仔大家有學會無？續下來，𠊎兜愛調整呼吸，休息一下。